ในตัวตนคนสวน หรือตัวตนคนสวนนี่มีคำหยังแน่ ที่หล่อหลอมให้เป็นคนสวนที่น่าฮักน่าแพง เป็นตาซื่นซมยินดีนำเพิ่น คือได้ไปเป็นครับ พ้อกับคำในสวนพอดแคสต์กับบ่าวธิอีกคือเก่าครับ มื้อนี้สิพาเจ้าผู้ฟังนี่ไปฟังคำที่เกี่ยวข้องกับตัวตนคนสวนเนาะครับ โดยเฉพาะคนสวนผู้ดี คนสวนผู้ที่เป็นตาฮักตาแพงนี่ มีคำใดแหน่ที่หลอมให้เพิ่นเป็นคนแบบนั้นนะครับ สวนใดที่เฮาเห็นว่าเป็นตาเบิ่งนะ ต้นไม้ใหญ่ ผักงาม มีคลองมีน้ำอุดมสมบูรณ์นะครับ ลองเบิ่งว่ามีคำใดแหน่ที่เฮาสิไปเจาะลึกในตัวเพิ่น คำคู่แรกนะ คำคู่แรก คำว่าเหื่อ คำว่าเหื่อ เหื่อนี่น่าสิเขียน ถ้าเขียนโตธรรมน่าสิเป็นโต ฮ เนาะ ฮ สระเอื้อนี่ เหื่อ หนังสือหนังหานี่สะกดเอา เหื่อนี่ก็คือ เวลาออกแฮงไปแล้ว มันก็สิมีน้ำออกนำโตนำต้นนะ ก็เอิ้นว่าภาษากลางกรุงเทพฯ ว่าเหงื่อว่าซั่นนะ บ้านเฮาว่าเหื่อ เหื่อนี่ถ้าออกหลายๆ นะ ติดในผ้าในเสื้อนะ บ่เอาไปซักจักเทื่อนะ แผ่นหลังของเสื้อเฮานี่นะ มันก็สิเป็นขี้เกียเด้ ขี้เกีย ขึ้นเกลือ เสื้อขึ้นเกลือ บ้านข้อยเอิ้นขี้เกียนะ บ้านเจ้าผู้ฟังเอิ้นหยังนะ ลองเม้นมาสู่ฟังแหน่เด้อ คำคู่ที่สองสำหรับตัวตนคนสวนนะ ผู้เป็นตาฮักตาแพงนะ ถ้าออกแฮงหลายมันก็สิมีเหื่อนะ เสื้อผ้าก็สิมีขี้เกียเนาะ คำคู่ที่สองก็แม่นเฮ็ดนะ เฮ็ด เฮ็ดนี่ก็สิแม่นโต ฮ นะ สระเอะนะ สระเอ โต ฮ ไม้ซัด โต ด นี่ก็สิเป็นเฮ็ดนะ เฮ็ด เฮ็ดนี่ก็คือทำเนาะ ทำนะ มันก็สิคู่กับคำหนึ่ง คำว่าสร้างเด้ เฮ็ดสร้าง เฮ็ดสร้างนะ เฮ็ดอยู่เฮ็ดกิน สร้างอยู่สร้างกิน ก็คือทำมาหากิน ทำนะ สร้างสรรค์ พัฒนานะ เอิ้นว่าเฮ็ดสร้างนะ คนสวนที่ดูที่หมั่น ที่อันตาฮักตาแพงก็สิเป็นคนเฮ็ดคนสร้างนะ หมั่นเฮ็ดหมั่นสร้าง เอ้า คำคู่ต่อไปนะ เฮ็ดสร้างหยังสำหรับคนสวน ก็ต้องปลูกฝังติพี่น้อง คำคู่ต่อไปคือปลูกฝังนะ ก็สิมีโต ป นะ สระอู แล้วก็ไม้ซัดไม้ซันนี่ก็สิเป็นปลูกฝังเนาะ ปลูกฝัง เป็นหยังเพิ่นจั่งว่าปลูกฝัง อย่างกกกล้วยนี่เป็นต้นนะ กกไม้อื่นๆ ก็ตามนะ เฮาต้องขุดดินเนาะ เอากล้าเพิ่นลงไปนะ เฮาก็ต้องเอาดินถมนะ แล้วก็เหยียบแน่นๆ นะ ก่อนหดน้ำเอาเฟียงมาคลุมนี่ก็ มันก็มีลักษณะของการฝังไว้ในดินเนาะ เพิ่นจั่งว่าการปลูกนี่คือการปลูกฝังนี่เป็นคำคู่กัน หรือฝังปลูกจั่งซี้เนาะ คู่ต่อไป คู่ต่อไป สำหรับตัวตนคนสวนก็สิแม่นคำว่าดู ดูกับหมั่น ตัวใดสิคักกว่ากันนะ คนดูนี่คือคนนี่ทำอยู่เป็นประจำนะ มันสิตรงกับคำว่าเพียรในภาษาบาลีบ่ ดูนี่ ดู ผู้นั้นดูคักดูแน่นะ ตื่นแต่เดิกลุกแต่เช้านะ ลบเมือบ้านก็ค่ำ เวียกงานก็ได้หลายนะ เฮ็ดอยู่บ่เซานะ เฮ็ดเป็นมื้อเป็นเว็น เป็นสัปดาห์ เป็นเดือน เป็นปี หลายๆ ปีก็เฮ็ดอยู่จั่งซั้น นี่คือเอิ้นว่าคนดูเนาะ คนดูนี่ต้องแข็งแรงนะพี่น้องนะ เจ้าว่าบ่ผู้ฟังนี่ ถ้าคนดูบ่แข็งแรงก็ดูบ่ได้ดนเด้ สิเอิ้นว่าดูบ่ได้เนาะ เอิ้นว่าดูบ่ได้ดอกนะ บางเทื่อเพิ่นก็ว่าเป็นคนหมั่นนะ แต่ว่าบ่าวธิว่าดูนี่สิคักกว่าเด้ ถ้าหมั่นนี่อาจสิหมั่นเป็นบางครั้งบางคราวนะ หมั่นนี่ก็สิอาจสิบ่ดนบ่ทนบ่ทานคือจั่งดูนะ ลองเทียบเบิ่งเด้อ บ่าวธิคิดจั่งซี้นะ คุณผู้ฟัง เจ้าผู้ฟังนี่คิดจั่งใด คิดคือกันบ่ หรือว่าเจ้าคิดตรงข้ามว่าหมั่นนี่คักกว่าดูนะ แต่ว่าก็มานำกันแหละ คนดูคนหมั่นนะ มานำกัน เอาอีกจักคู่หนึ่งสำหรับคำในโต้ต้นคนสวน ที่ตาฮักตาแพง คนฮู้ผู้ดีคนสวนผู้ที่ใคร่แน่นะ ก็คือคำว่าลำแยงเนาะ ลำแยงนี่ อาจสิใช้กับกกไม้นะ ใช้กับกกไม้ที่เฮาปลูกเฮาฝังไปนะ ลงเหื่อลงแฮงเฮ็ดสร้าง ดูหมั่น ดูหมั่นหยังแน่ นอกจากดูนำหมั่นปลูก ดูหมั่นฝังแล้วนะ ก็ต้องดูหมั่นไปลำไปแยง ไปเบิ่งไปแยง ไปลำนี่กับเบิ่งนี่มันสิต่างกันอยู่เนาะ ในความคิดของบ่าวที่ว่าลำแยงกับเบิ่งแยงนี่ เบิ่งแยงอาจสิผิวเผินไป ถ้าลำแยงนี่คือไปลงลึกนะ พิจารณานะ ปลูกแล้วมันเป็นหยังบ่งาม เอาปุ๋ยใส่นะ หดน้ำจั่งใด เช้าแลงบ่ ยามแล้งจั่งซี้นะ เห็นเพิ่นปลูกผักบั่ว ผักชี ผักกาดนี่ เพิ่นก็ต้องหดเช้าหดแลง บ่ต้องหดเปียกหลาย เพิ่นว่านะ ผู้เพิ่นเฮ็ดได้กอใหญ่ต้นใหญ่ต้นงาม เพิ่นว่า เฮาก็ไปฟังมา แสดงว่าเพิ่นใช้การลำแยงนะ ดูหมั่นลำแยง แลงเช้านะ ถ้าสิว่าไปอีก หรือกลางเว็นเพิ่นก็อาจสิต้องไปหลกหญ้า ไปเฮ็ดอย่างอื่นอีก ไปเตรียมปุ๋ยเตรียมหยังสำหรับผู้ที่สิใช้ปุ๋ยแบบอินทรีย์ธรรมชาตินะ บ่ต้องพึ่งพาไปซื้อไปหา เพิ่นก็เฮ็ดเองว่าซั่น ใช้วัสดุในสวนมาเฮ็ดเอง เพื่อที่สิมาปลูกมาฝังมาลำมาแยงต้นไม้ที่เพิ่นปลูกไว้นะ ทีนี้อาจสิมีคำอื่นๆล่ะ ในโต้ต้นคนสวนของเจ้าผู้ฟังก็สิมีคำอื่นๆ แต่บ่าวที่คิดได้คิดมาเว้าสู่ฟังกับห้าคู่ อย่างที่ว่าไปคือคำว่าเหื่อ คำว่าขี้เกียจนะ เหื่อนี่อาจสิเป็นมีคำสร้อยว่าเหื่อแฮงก็ได้เด้ เหื่อแฮงนะ เหื่อแฮง ขี้เกียจ คำว่าเฮ็ด คำว่าสร้าง คำว่าปลูก คำว่าฝัง คำว่าดู คำว่าหมั่น คำว่าลำ คำว่าแยงนะ ลำแยง ดูหมั่น ปลูกฝัง เฮ็ดสร้าง เหื่อแฮง อันนี้แม่นคนสวนที่ตาฮักตาแพงเนาะ คนสวนผู้ตาฮักตาแพงก็สิมีคำเหล่านี้ ให้เฮาได้เบิ่ง ให้เฮาได้พิจารณาว่าเพิ่นเฮ็ด เพิ่นมีคำเหล่านี้อยู่ในโตในต้นเพิ่นละ สวนเพิ่นจั่งงาม ร่มรื่น เป็นตาไปอยู่ไปเซา จั่งมีหมากมีผล พอได้กิน ได้แบ่งปัน ได้ขายพู้นละนะ มันก็สิมีเข้ามาเข้าคำว่ามีอยู่มีกินเนาะ เจ้าผู้ฟังว่าบ่ คุณผู้ฟังว่าบ่ มีอยู่มีกินเด้ สำหรับผู้ที่เป็นคนสวนตาฮักตาแพง สิใช้คำเหล่านั้นสร้างโตสร้างตนขึ้นมานี่ ก็สิมีอยู่มีกิน ก็สิร่ำสิรวยเด้เนาะ ถ้าเพิ่นได้ขายได้หยัง ปะเหมาะคอดี หรือว่าเพิ่นได้ราคมราคานะ ทีนี้มีอยู่มีกินนี่ ก็อาจสิบ่ต่อเนื่องเด้ มีตอนนี้ ต่อไปอาจสิหมด สิอึดไป อาจสิใช้คำว่าพออยู่พอกินเนาะ ถ้าพออยู่พอกินนี่ พอนี่ก็สิเพียงพอไปเรื่อยๆเนาะ คันมีมันอาจสิหมดนะ คนสวนผู้ตาฮักตาแพงก็สิเป็นคนที่พออยู่พอกินบ่นะ อันนี้ก็เว้าสู่คุณผู้ฟังเนาะ เจ้าผู้ฟังที่เข้ามาฟังคำในสวนพอดแคสต์นะ ของบ่าวธินะ เทื่อนี้ก็แม่นเทื่อที่สามแล้ว ก็ฝากไว้เด้อ คนเฮานี่ คำนี่มันก็มีทั้งสองความหมายเนาะ สองฝั่ง ฝากฝั่ง ความหมายคำคำเดียวกันนี่ ความหมายในทางดีก็มี ในทางบ่ดีก็แม่น คันเฮาเลือกเอาความหมายในทางดีมาก่อมาสร้าง มาพัฒนาฝึกหัดเจ้าของ อันนี้เว้าสู่เจ้าของฟังดอกว่า นี่ความคิดนี่ อันบ่ได้อันนี้ดอก ก็เว้าสู่ บอกสอนเจ้าของ ให้คุณผู้ฟัง เจ้าผู้ฟังนี่ได้ยินนำซื่อๆดอกนะ ฉะนั้นการใช้คำนะครับ โดยเฉพาะคนที่ใช้เหื่อใช้แฮง อยู่นา อยู่สวน อยู่ไฮ่ หรืออยู่ไสก็ตาม อยู่ตึกรามบ้านช่องเนาะ เฮาก็สิใช้ภาษาใช้คำตั้งแต่เกิดจนตายพู้นละ ฉะนั้นความหมายในทางบวก ในทางดีทางงาม เฮาก็นำมาดูแลเบิ่งแยงลำแยงเจ้าของ ความหมายในทางลบ ทางผิด ทางฮ้าย ทางเป็นท็อกซิก เพิ่นว่าทางเป็นมลพิษ เฮาก็บ่ใช้ดอก บ่ใช้กับเจ้าของ บ่เอามาสุมเจ้าของนะ ความสุขก็สิพอมีอยู่ติ ความทุกข์ก็สิพอหายไปแหน่อยู่ดอก พ้อกับคำในสวนพอดแคสต์เทื่อต่อไปเนาะ คุณผู้ฟัง เจ้าผู้ฟัง ขอบคุณ ขอบคุณเด้อ คิดได้ไปเป็น พ้อกันเทื่อใหม่ ครับ